지금 소개해드릴 공정은 방통 작업입니다. 방통이란 방바닥 전체 통미장을 줄여서 사용하는 건축용어 중 하나입니다. 방통을 하기 전에 사전 작업은 설비 공사가 필요합니다. 설비에는 에어컨 배관, 온돌에 필요한 엑셀 파이프 및 에이콘 설치를 선행하는 것이 좋습니다. 물론 현장 여건에 따라서 후 작업으로 하는 경우도 있기도 합니다. 그리고 전기 배선도 상황에 따라서 선호를 결정합니다. 방통은 크랙을 동반할 수 있기도 합니다. 걱정스러울 정도의 문제를 예방하기 위해서는 크랙 방지를 위하여 비닐로 된 망을 사용하거나 지읒 영상에서 보시듯이 동으로 된 에코매트를 사용하여 크랙 방지와 에너지 손실을 약 30%까지 줄이는 제품을 쓰기도 합니다. 작업자들의 평탄 작업 이후에 본격적인 미장을 3회 정도 해줍니다. 평탄화는 작업자의 스킬에 따라 차이가 날 수도 있습니다. 그리고 크랙 방지를 위하여 서서히 건조시키기 위해 비닐 보양을 해줍니다. 방통은 작업자의 기술과 관리자의 정성이 수반되는 작업입니다. 감사합니다.